తుమ్ముల ఫలితములు తూర్పున తుమ్మినచో మరణం, ఆగ్నేయమున విచారము, దక్షిణమున కార్య ఆలస్యము, నైరుతి మూల ధన నష్టము, పడమర దిక్కున ధనలాభము, వాయువ్య మూల మరణము, ఉత్తరమున సకల సంపదలను, ఈశాన్యమున గొప్ప లాభము కలుగును. ఇంటి నుండి కార్యార్థమై బయటకు వెళ్ళేటప్పుడు ఎవరైనా తుమ్మినప్పుడు కాసేపు ఆగి కూర్చొని కాసిన మంచినీళ్లు తాగి బయలుదేరవలను. ఎస్సిఓ నామరూపాభ్యం యా దేవి సర్వమంగళ తయో సంసర్మణాత్ పుంసాం సర్వతో జయమంగళం. లాభస్తేషాం జయత్తేషాం కుతస్తేషాం పరాభవః ఏషమిందివరః శ్యామో హృదయస్థో జనార్దనః. ఆపదామపహర్తారం ధాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం. సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధకే శరణ్యే త్ర్యంబకే దేవి నారాయణి నమోస్తుతే అనే శ్లోకాలను చదువుకొని బయలుదేరినచో ఎటువంటి అశుభములు జరగవు, కార్య సాఫల్యత కలుగు.